धीरे चलेगा, धीरे चल। ప్రాజెక్ట్ అధికారిని శివగుప్త ఐఏఎస్ గారు చేస్తున్నారు. గౌరవ ఎమ్మెల్యే గారు, శాసనసభ్యులు, ఈ కార్యక్రమానికి కుమ్రా ఈశ్వరిబాయి గారు, రాష్ట్ర మహిళా కమిషన్ సభ్యులు కూడా వచ్చారు. వారికి కూడా స్వాగతం. గౌరవ శాసనసభ్యులు గురుమబుజ్జు పటేల్ గారు మన రాజ్యాంగ నిర్మాత మరియు మన స్వాతంత్ర్య పునాదికి ఎంతో శ్రమించినటువంటి మహాత్మా గాంధీ గారి చిత్రపటాలకు పూజలు నిర్వహిస్తున్నారు. అదేవిధంగా గౌరవ ప్రాజెక్ట్ అధికారిని ఖుష్బూ గుప్తా మేడం ఐఏఎస్ గారు కూడా శ్రద్ధాంజలి వాహినిలో ఘటిస్తున్నారు.
भारत माता की बोलो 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 भारत माता की 76వ గణతంత్ర దినోత్సవం సందర్భంగా మన జాతీయ పతాక ఆవిష్కరణను మన గౌరవ ప్రాజెక్ట్ అధికారి గారు గావించారు. ఇప్పుడు గౌరవ స్పందన స్వీకారం పోలీసుల ద్వారా. మొదట టీడబ్ల్యూ ఎడ్యుకేషన్ డిపార్ట్మెంట్ నుంచి మహనీయులను కూడా స్మరించవలసినటువంటి ఆవశ్యకత ఎంతైనా ఉంది. వారి ప్రాణాలను త్యజించి దేశ స్వతంత్రం కోసం పోరాడి స్వతంత్రాన్ని సిద్ధించిన తర్వాత స్వయం ప్రతిపత్తి కలిగినటువంటి భారత రాజ్యాంగాన్ని నిర్మాణం చేసి ప్రపంచంలోనే అతిపెద్ద లిఖితమైనటువంటి రాజ్యాంగాన్ని రూపొందించబడినటువంటి మహానుభావులందరినీ కూడా తెలుసుకుంటూ ఉత్తమ సేవలకు గాను వసంత్ గారి తర్వాత సిఎన్ పృథ్వీరాజ్ జూనియర్ అసిస్టెంట్ ఐటీడీఏ ఉట్నూర్, బిఏ తోషం రాజేశ్వరి గారు డే వాచ్మెన్ ఐటీడీఏ ఉట్నూర్ డివిజన్ శ్రీ కె యశ్వంతరావు ఆఫీస్ సబార్డినేట్ ఆఫీస్ ఆఫ్ ఈ ట్రైబల్ వెల్ఫేర్ ఉట్నూర్ ఈ గారు బొజ్జు గౌరవ శాసనసభ్యులు మరియు